でもさ、太く見えない？見えないよ。ここが骨盤が。 그런 옷은 원래 크게 입는 거잖아. 그感じ. 패션 가을 みたい. 좀 춥다 오늘 여보. 이쁘나? 今日はちょっとデートしてくるから。わかりました。 어가이다. あら、寝てなさい。 아래. ハロー、こんにちは。今日は近所に住む仲良しのお友達とお出かけをするので、一日 Vlog にしてみたいと思います。プラス可愛い息子ちゃんもいるので、ベイビーなんですけど3人でお出かけです。そして爪を変えたんですよ。テンション上がらない。短くてオフィスネイルっぽいですけど、なんでこれにしたかっていうと、そう、今週はね、今日も含めて子供と接する機会が多いのと、たくさんの人にね、料理を振る舞う予定もあるんですよ。それは旦那の友人なんですけど、だから長くて色物のネイルでっていうのはちょっと嫌って思うかもしれないから、ちょっと清潔感をあれしました。だからちょっと私の好きな感じじゃないからテンション上がらないけど、来月はめっちゃゴリゴリの青いね、下へもネイルを決めていてですね、それをやりますよ。だからそれまではこの清潔感で過ごしていきたいと思います。では行ってきます。정신 없었죠. 어떡해. 어? 여기 주무시는데? 큰일 났다. 아예 그 커버한 일단 커버하는 게 나을 것 같아. 밑에 놓고. 맞아. 아이고 손 짧아졌네. 아니야, 혹시 모르니까 지금 힘 세다. 들어야 되겠다. 괜찮아? 이거 모르는 번호로 너무 이쁘다. 그치? 네. 아, 나오니까 너무 좋네. 좋죠? 너무 예쁘다, 하천. 집에만 있으면 답답해서. 맞아. 좀 나와야 돼. 우와, 이쁘겠다. 뭐야? 아니야, 그냥 먹어봐. 맛이 없을 수도 있어. 뭘 또 맛이 없어요. 있어요. 맛이 없을 수도 있어. 뭐야, 고마워요. 아니야. 별거 아니야. 뭐야. 출발! 네. 리오 근데 아까 그거 찍지 동영상 찍었어요. 지금 많이 찍었어? 지금 찍고 있어요. 어디 있어? 근데 생각보다 이것도 달달한 느낌이 나요. 네. 카라멜 향을 입혔대. 아. 이거 카라멜이 들어갔다. 그럼 이게 더 달지 않을까? 왜 이렇게 쌩을래? 샌드위치는 안 달았어. 아까 그 깎아온 참외를 먹었어야 되는데 아, 참외. 그걸 못 먹고 이제 바빴으니까. 그래. 움직이느냐고. 다른 거 먹고 싶어요? 응? 케이크 하나 먹을까요, 우리? 기다려봐. 리우가 어딨지? 시원하겠다. 이거 먹어. 근데 드레스는 생각보다 몸 라인이 그렇게 안 나와요. 근데 뭐라 그래야 되지? 몸라인 별로 안 나오는데 이제 막 팔뚝이나 이런데 그거는 주사 맞으면 되잖아요. 언니 그거 무서워. 그러니까 언니는 식습관이 일단 생각나는 거 있죠. 먹고 싶은 거? 그건 먹어야 돼. 저도요. 똑같다 진짜. 아 감사합니다. 조심히 가. 네 연락할게요.
들어가세요. 아이고, 아이고. 잘 가요. 네. 조심히 들어가세요.お家に帰ってきた。マンションに着いた。はい。家に帰ってきて、旦那も仕事に行ったので、家事をして、主婦に戻ります。楽しかったです。すごくね、私がお世話になってて、仲良くさせてもらってて、大好きなんですけど、今日会ったオンニが。もうね、考え方とかも、こう似てるところが多くって、で、好きなものとか、好きな食べ物とか、考えてるものが同じで、不思議ですよね。日本でもいるけど、そんなのって稀な話だから、海外に来て、特に私なんか外国人でだけどこんなにもね仲のよくできる人がしかも近所に住んでるっていうのがすごくって私はすごくね嬉しいんですよ。で大切にしたい縁だし何かって私なんかだけどこう支えられる部分があればねベイビーについてもそうだしワンオペの時ってすごい大変だと思うから助けられたらなって思いつつで息抜きにもなってくれてたらなって思ってます。はい、今日は仲良しのお友達韓国でできたオンリと過ごした一日でした。今日も最後まで見てくれてありがとうございます。また次の動画でお会いしましょう。それではバイバーイ。